ดีครับ โอ้ จ่อแล้วเด้ มื้ออื่นเลขออกแล้วเด้ ครับ อันคนถามอันเลขอันรีสอร์ทมาหลายหลาย ครับ มื้อวานช่วงบ่ายๆ นั่นแหละ ก็เลยโทรไปถามเพิ่น จ้า เพิ่นอยู่พอดีครับ แต่เพิ่นก็แบ่งปันอยู่เนาะ ครับ จ้า งวดนี้ตรงกันกับของเซียนบ่ ตรงกันอยู่ 69 เหรอครับ นั่น โอ้ย สิบ่แม่นซะบ่ 69 96 ชุดเดียวเหรอครับ ค่ะ เอางวดวันที่ 1 มีนา เพิ่นให้ครับ จ้ะ ข้างบนนี่เพิ่นให้มาสามชุดนั่นแหละครับ แต่เพิ่นว่าเอาให้แค่สองชุด เพราะว่านั่นชุดรองเพิ่นว่าบ่ให้ก็ได้พะนะ มีตัวเดียวชุดรองอ่ะ จ้า อันวิ่งเพิ่นให้ตัวใดจ้า ข้างบนเพิ่นให้วิ่ง 6 ครับ ฟันไปที่ 6 เนาะจ้า ครับ จับคู่กะจะเป็น 63 ครับ 63 69 ครับ 69 มีตัวรองตัวหนึ่งสิเอาลงบ่ล่ะ จังใด กะรองไว้แน่จ้ะ ให้เพิ่นจอบเบิ่ง ครับ มันเป็น 60 แล้วครับ รองไว้ 60 ครับ ข้างบนมีส่ำนี้แหละครับ ข้างบน จ้ะ อันนี้เลขบนเนาะ มีเลขล่างพร้อมแม่นบ่ ครับ มีครับ จ้ะ เอางวดนี้เพิ่นมีล่างมาฝากจ้ะ ครับ ล่างนี่ได้ 3 ครับ วิ่ง 3 ค่ะ วิ่ง 3 ก็เป็น 63 ครับ 63 แม่น 63 บ่ เดี๋ยวเบิ่งก่อน 3 เอ้ย ล่าง 35 ครับ 35 ล่าง 35 ครับ แล้วก็ 36 ครับ 36 เอ้า มันโตเดียวกับเลขบนตัวนี้ ครับ แต่ว่ากลับกัน มันจะเป็น 35 กับ 36 นี่แหละครับ เพิ่นให้มา สองหาง 35 36 ข้างล่าง ครับ ให้สองหางครับ ข้างบนเพิ่นมีเลขสามตัวบ่จ้ะ ข้างบนมีอยู่ครับ มี 269 ครับ 269 โอ้ เพิ่นเอาเลข 2 ไว้หลักร้อย ครับ แสดงว่าเพิ่นให้เน้น 69 ด้วยเนี่ยเนาะ ครับ เพิ่นให้เน้น 69 แล้วครับ อันมันจะมีเลขอันหนึ่งเพิ่นไปเฮ็ดบุญบัดนี้ อันทางหลวงพ่อน่ะ เพิ่นว่าให้ซื้อเลขลองเบิ่งเด้อ เพิ่นนะ ให้เลข 15 ดอก โอ้ ให้ เป็น 315 เหรอครับ โอ้ หลวงพ่อบอกเพิ่นไปเฮ็ดบุญ 315 มันก็ตรงเลขล่างเพิ่นตัว 35 คันตัด ครับ แต่ว่าเพียงแค่มันอยู่คนละฝั่งเหรอครับ แม่นอยู่ งวดนี้เซียนฝันหยังบ่จ๊ะ มันเป็นอันเลขอันนี้มันบ่ตรงกับในอันนี้ เพิ่นเลยบ่อยากให้ลงให้ ก็ลองเอาไปเบิ่งครับ เพิ่นก็มั่นใจสูตรเพิ่นเนาะ เพราะว่าเลขวิ่งเพิ่นก็เข้าตลอดคือว่านั่นล่ะ เพิ่นก็จับคู่ให้ เพิ่นมั่นใจเลขเพิ่น จ้ะ แต่ว่าก็เว้าสู่ฟัง คันมักก็เอาไปเล่นเบิ่ง 315 เนาะ ครับ แม่นครับ ทางเซียนฝันหยังบ่จ้ะ เมื่อคืนนี่ผม มื้อก่อนนั่นน่ะ ฝันว่าไล่จับปลาเหรอครับ มันสิบ่เข้าหรอบ่สูตรนี่ เฮือ 8 สิมาอีกเนาะ จับแต่ปลา มาเมื่อคืนนี่แหละ มาเมื่อคืนนี่ฝันว่าได้แบกไอ้เครือกล้วยเห็นไหม จ้า มีแต่กล้วยเครือเดียวเนี่ย เอากันบักหลายคนเนี่ย มันอันใหญ่ เครือใหญ่ ครับ ผลสุดท้ายผมแบกเอาเครือกล้วย คนสุดท้ายเลยครับ แต่ว่าเพิ่นสิตีจั่งใดผมบ่ฮู้จักนะ แบบนี้ผมบ่ บ่เคยฝันแม่นบ่ บ่ได้ ครับ จ้า แบกเครือกล้วยขึ้นบ้านไหม โอ้ย ฝันดีตัว ฝัน มันสิอยู่ข้างบนเนาะ ซั่นดอกว่า อันที่ว่าเซียนให้มานี่บ่ ครับ เพิ่นให้เอาเมื่อวานนี่ มาฝันเมื่อคืนนี่แหละครับ แบกเครือกล้วยขึ้นทั้งบ้านนะ สำหรับเลขของรีสอร์ทเนาะ แต่ว่าชนกัน 96 69 ก็อย่าลืมเด้อ ซื้อไว้เด้อ แต่ว่าทางเซียนให้ 93 เพิ่นให้ 63 แน่ เลข 6 กับเลข 9 นี่ ใกล้ๆ กัน เลข 6 เลข 9 เป็นตัวเดียวกันเนาะ แม่น เลข 6 กับเลข 9 ตัวเดียวกัน ให้ 63 กับ 93 นี่ ระวังไว้ดีๆ แต่ว่าให้ต่อยไว้เบิดทุกตัวเนาะ เลขเพิ่นก็บ่หลาย แต่เลขติด 8 นี่ดังๆ เด้ค่ะเซียน เลขติด 8 จ้า อย่างดังเลย เลขติด 8 นี่ คิดว่าสิซื้อได้บ่ ของเพิ่น ของเพิ่นซื้อได้อยู่ ของเพิ่นนี่ 6 กับ 7 ก็ต้องมาตัวหนึ่งล่ะครับ จ้า แต่ว่า แต่เอา 7 ออกไป โอ้ ค่ะ แต่ว่าจับใส่เลขวิ่งเซียนก็ได้อยู่เด้ล่ะ 69 68 ไปจั่งซั้นเนาะ ตัวนั้นได้อยู่ครับ เลขงามค่ะ งวดนี้งามถืกใจอยู่ แต่ว่าคันว่าหลายหางเนาะ แต่เบิ่งจับใส่ของเซียนนั่นล่ะ เพราะว่าเลขสิคล้ายๆ กัน เลขวิ่งก็บ่หนีกันไกลดอก ครับผม ครับ ผมก็มักชุดเดียวนี่แหละครับ มัก 63 นี่แหละครับ ไป 93 69 นี่แหละครับ แต่ว่าก็ซื้อไว้แน่เนาะ เลขเพิ่นบ่หลายหาง เลขอันเจ้าของรีสอร์ทก็ได้ ครับ ถ้าแม่นมีดวงสมพงษ์เพิ่น เพิ่นคนบุญเนาะ เพิ่นมักเฮ็ดบุญ ครับ เพิ่นมักเฮ็ดบุญครับ จ้า อิหยังก็บ่แน่นอน ก็เป็นแค่แนวทางเนาะ มื้ออื่นเลขออกแล้วเนาะ มื้อนี้มี งวดนี้มี 29 มื้อหนึ่งไว้ออกเร็วทันใจ เออ แม่นอยู่ แต่ว่าก็ไปออกสัญจร อิหยังก็ยอมๆ ไว้แน่ จอบเบิ่งเอาเนาะ ครับ งวดนี้ก็สัญจรเนาะ จ้า ก็ได้มามื้อสุดท้ายพอดี เจ้าของรีสอร์ทก็ได้มื้อนี้ มื้ออื่นเลขก็ออกแล้ว เออ เพิ่นก็ว่าจั่งซี้ล่ะ ว่ามันออกสัญจร จักสิให้ดีบ่ให้ดีนะ เพิ่นก็เลยคิดนำ ครับ โอ้ ค่ะ เพิ่นคิดนำอยู่ก็ อยากให้ซื้อน้อยๆ โตนั่นล่ะ มันยังค่อยไอ้นี่ ค่อยประหยัดเงินเนาะ ครับ ซื้อหลายๆ ก็เบิดหลายคือว่านั่นล่ะ เอา ซื้อตัวใดก็ถืกดอก คนมีดวงเนาะเซียน แม่นอยู่ครับ ค่ะ ค่ะ เอา บ่รบกวนเวลา ฝากหยังถึงพี่น้องแหน่จ้า เพิ่นรอ อันงวดนี้ก็มันสัญจรเนาะ ก็ซื้อนิดๆ น้อยๆ พอลุ้นพอฟังเนาะครับ จ้า ครับ จั่งใดก็ขอให้โชคดีทุกๆ ท่านนะครับ ค่ะ ค่ะ เช่นกัน เฮงๆ ปังๆ งวดนี้ จ้า ขอบคุณหลายๆ จ้า สวัสดีค่ะ ครับ สวัสดีครับ